แต่กี้อาจารย์ก็ผู้หนึ่งแล้วอยากได้นะ สิไปหามาให้เป็นของเฮาหมดเนี่ย แนวเขาเอิ้นว่าเศรษฐีเนาะ เขาว่าผู้ใดมีหมดนี่สิเป็นเศรษฐีเขาว่า ก็สิไปหามาหมด แต่เขาผลิตหยังออกมา เขาผลิตหยังออกมาก็ต้องเคี่ยวเข็ญเจ้าของไปหาเงินมาซื้อ เอามากองไว้เฮือนเจ้าของ จั่งสิเอิ้นว่าเศรษฐี โอ้ย จะแม่นชีวิต มานั่งเบิ่งมันคักๆ ล่ะ ป๊าดติโถ มันตั๋วกันตั๋วนี่ นอนเว็นก็บ่ได้บัดนี้ นั่งอยู่ก็บ่ได้ เขาว่าเฮาขี้คร้าน บ่มีคือเขาพะนี่ ไปหาถ้วยโถโอชามมาไว้เฮือน ให้มันมี อิหยังบ่จำเป็นก็เอามาห้อยไว้อยู่เฮือนเป็นละ ให้มันมีคือเขา เพิ่นว่า ย้านบ่ได้เป็นเศรษฐีนำเขา บีบคั้นเจ้าของซี้แหล้ว บัดพอมาเข้าใจแล้ว ป๊าดติโถ กูจะแม่นโง่คักเนาะ เกิดมาหาสะแตกหยังวะ มาถามเจ้าของ มาฮู้จักว่าเกิดมาเฮ็ดหยัง จั่งฮู้จัก เซาล่ะ ไผสิว่าเฮาขี้คร้านก็แล้วแต่เขา ไผสิว่าเฮาทุกข์เฮายากก็แล้วแต่เขาบัดนี้ ไผสิว่าเฮาบ่เจริญก็แล้วแต่เขา แต่แม่นบ่ยากนำไผนะ ความเจริญอีหลี โอ้ย คันสิเจริญทางนอกนี่ มันก็สู้เศรษฐีเขาบ่ได้แล้วนะ สิไปเฮ็ดจั่งใดสิมันเทียบเท่ากับเศรษฐีเขา มันก็บ่ได้ เอาความเจริญในจิตในใจดีกว่าบัดนี้ อันนี้เทียบกันได้หมดบัดนี้ เกิดเป็นไผก็เทียบกันได้หมด บาดนี้พอแต่ได้แล้ว คักกว่าเศรษฐีบัดนี้ กองมันสิอัศจรรย์ เศรษฐีก็ยังนอนออกฮ้อนออกฮนอยู่ บาดนี้ผู้ได้ธรรมกลับเย็นสบาย ได้สมบัติอริยทรัพย์ ทรัพย์ภายในอันประเสริฐ พระพุทธเจ้าเพิ่นพังพอใจในสมบัติจั่งซี้ พระอริยเจ้าทั้งหลายเพิ่นได้สมบัติจั่งซี้ เพิ่นละอยู่สบาย คันเฮาเชื่อมั่น เฮาก็เฮ็ดให้มันได้ ใจดวงนี้เฮ็ดให้มันเกิดสมบัติภายในให้ได้ คือความว่าง ความสว่าง ความเบา ความสบาย นี่คือสมบัติเด้ สมบัติทางในนี่ คันบ่มีหยังจั่งเป็นสมบัตินะ สมบัติข้างนอกต้องมีหมดจั่งเอิ้นว่าเศรษฐี คันทางธรรมต้องหมดมีจั่งสิเอิ้นว่าเศรษฐีนะ ต่างกันเลยเด้ ทางนอกมีหมดนะ แต่ธรรมะนี่ต้องหมดมี ต้องเกลี้ยงมินลินอยู่ในหัวใจนี่ เกลี้ยงมินลิน จะบ่เอาหยัง บ่มีแนวปรารถนา นั่นเศรษฐีธรรมอะนะ บ่มีแนวอยากได้นำหมู่ บ่มีแนวอยากเป็นนำหมู่ เขาอยากเป็นหยัง จะแม่นบ่มีแนวเป็นนำหมู่ นั่นจั่งสิแม่น ความกระสันอยากเดือดร้อนวุ่นวายบ่มีนำหมู่ เป็นอริยบุคคลขึ้นมาในโลกบัดนี้ สมควรกราบไหว้แก่คนแท้แก่เทวดา เป็นผู้สบายอกสบายใจ เป็นผู้ได้ชัยชนะอันเลิศเหนือพญามารพุ้นเด้ ชัยชนะเหนือวัฏสงสาร เหนือการเวียนว่ายตายเกิดพุ้นเด้ มันคักกว่า มันสิคักกว่าเศรษฐี เศรษฐียังต้องกลับมาเกิดใหม่อยู่ กลับมาเสวยกรรมดีกรรมชั่วอยู่ พอแต่ได้ธรรมะเป็นอริยบุคคลแล้ว มีแต่ดีไปหน้านะ อย่างมาเกิดก็บ่เกินเจ็ดชาติ ในเจ็ดชาตินั่นก็เป็นผู้ดีผู้งาม เป็นบัณฑิตในโลก เป็นผู้ขวนขวายเอาประโยชน์ เป็นที่พึ่งพาแก่คนได้ แม้ในเจ็ดชาตินั้น บัดนี้หมดเจ็ดชาติแล้วก็เท่านั้นล่ะ ก็หมดการมาเกิดนะ จั่งว่าสบาย อย่างน้อยๆ เป็นพระโสดาบันก่อนตายนี่ ตายแล้วเหลืออีกแค่เจ็ดชาติ บ่โดนได้เจ็ดชาตินะ ภายในเจ็ดชาตินั้นก็เป็นบัณฑิต เป็นผู้ฉลาด เป็นผู้มีปัญญา ประคองชีวิตเจ้าของได้ เป็นที่พึ่งให้แก่โลกได้ เห็นบ่ ผู้เกิดมาในโลกทั้งหลาย ที่เขาเอาตัวรอดได้ ฉะนั้นบ่ทันหล้า ตราบใดที่ยังบ่ทันตาย บ่ทันหล้าอยู่นะ มีโอกาสตลอดเวลา การวางลงปลงใจนี่ วางลงตอนใดก็สบายตอนนั้น บ่จำกัดกาล อกาลิโกนี่ไม่จำกัดกาลเลย ฮู้ตอนใดวางลงตอนนั้น ตอนนั่งก็ได้ ตอนนอนก็ได้ ตอนคิดก็ได้ ตอนกินก็ได้ ธรรมะเนี่ยเป็นของเข้าใจ คันเข้าใจได้ฉับพลัน ในขณะนั้นๆ แม้แต่ขณะนี้ฟังอยู่นี่ คันเข้าใจได้ฉับพลันก็วางลงตอนนี้ล่ะ คันมีกำลังพอสิวางลงได้นะ ก็เป็นคนใหม่ตอนนี้แหละ บ่ยากเด้ นะ แต่แม่นเปลี่ยนใจนี่มันอัศจรรย์คัก เปลี่ยนใจ เปลี่ยนคนใหม่ แต่ว่าในร่างเก่าซื่อๆ นะ ส่ำได้เกิดในภพใหม่ นะ ส่ำได้เกิดในภพใหม่ เบิ่งเจ้าของไป เบิ่งลมหายใจไป อยู่กับเจ้าของไป เรียนรู้เจ้าของไป เห็นความเกิดดับในตนในโต ทั้งภายในภายนอกนะ เห็นไปเห็นมามันสิลื่นการเห็นเฮาไปไส ก็แนวของเก่าๆ เห็นไปเห็นมาก็ประจักษ์ชัดเท่านั้นตั๊ว มันก็แจ้งจ่างป่างออก มันบ่มีของใหม่เลย การรู้การเห็นนี่ ของเก่าๆ ร่างกายจิตใจนี่